มาแล้วค่ะพี่น้อง มาพบกับลูกสาวขี้บ่นก็เฮ็ดหยัง เข้าครัวคือเก่าอีกแล้วค่ะพี่น้อง มื้อนี้เฮ็ดหยัง สุกี้น้ำค่ะ มาซดน้ำร้อนๆ นำกันเด้อพี่น้อง กินยามใดก็แซ่บค่ะ แนวเจ้าของมักกินเส้นเนาะพี่น้องเนาะ คันเฮามักกินเส้น เฮากินยามใดเฮาก็แซ่บจ้ะพี่น้อง แต่ว่าคันเฮาบ่มักนี่ก็คือบ่แซ่บค่ะพี่น้อง ใส่ผักเยอะๆ ใส่น้ำจิ้มเยอะๆ ใส่หมูหน่อยๆ เฮ็ดน้ำคลุกคลิก เพิ่นว่าพี่น้อง แนวนี้ล่ะ เป็นแม่ค้าก็ต้องอดทน ต้องขยันจ้าพี่น้อง เบิ่งตามภาพเอาโลดเด้อพี่น้อง บ่ได้ปรุงหยัง บ่ได้ปรุงหยังหลายเด้อพี่น้อง สุกี้น้ำของเราก็คือว่า น้ำซุปของเราปรุงเรียบร้อยแล้ว ประมาณนี้ล่ะพี่น้อง เพราะฉะนั้นก็คือบ่ต้องใส่หลายปานใดค่ะ เพิ่นเอาน้ำคลุกคลิกเนาะพี่น้อง เฮาเฮ็ดกินเอง นี่ลูกสาวขี้บ่นเฮ็ดกินเองเด้อจ้าพี่น้อง แซ่บ แซ่บพี่น้องเอ้ย อยากให้ทุกคนได้ชิม ใส่ผักมีหยังใส่ลงไป คนมักกินผักเนาะพี่น้อง ใส่ผักหยังก็แซ่บคือเก่าค่ะ คันเฮาเฮ็ดแล้วหยังแล้ว เฮาก็สิมาตักใส่ถ้วยเสิร์ฟให้เจ้าของค่ะพี่น้อง นี่แหละค่ะ กับข้าวมันบ่ได้ยากดอกจ้าพี่น้อง มันก็เฮ็ดง่ายอยู่จ้า อันนี้ก็คือเป็นแบบว่า อันนี้จะเป็นสุกี้เด้อจ้าพี่น้อง บ่แม่นกับข้าว เป็นของกินเล่นเด้ ของกินแบบว่า เวลาเฮาเบื่อกินเส้น เฮาอิหยังแล้ว เฮาก็มากิน พี่น้อง มื้อนี้ลูกสาวขี้บ่นพากย์เสียงผิดเลยเด้อ เป็นหยัง ลูกสาวขี้บ่นอยากนอนแหมพี่น้อง ขอโทษขออภัยหลายๆ พากย์เสียงผิดเด้อ แต่ก็บ่เป็นหยัง ก็สิลงคือเก่าหั้นล่ะพี่น้อง สิบ่ไปพากย์เสียงใหม่แล้ว บ่ไหว ง่วงนอนแหมพี่น้อง ดึกแล้วจ้า มากินสุกี้นำกันเด้อจ้าพี่น้อง สุกี้น้ำ แบบว่าน้ำคลุกคลิกค่ะ